부산시는 7월과 8월 두 달을 반려동물 등록 자진 신고 기간으로 정해서 반려동물 등록을 독려하기로 했습니다. 이 기간 동안 반려동물을 등록하거나 변경 신고를 하는 반려견 소유자는 과태료를 면제받을 수 있습니다. 현행 동물보호법은 생후 3개월 이상의 반려동물에 대한 등록을 의무 사항으로 규정하고 있으며 동물 등록 또는 동물 등록 변경 사항을 신고하지 않을 경우 과태료가 부과됩니다.